బంద్ అయిపోతుంది. یہ ہمارا سلسلہ خواجگان حضرت خواجہ معین الدین حسن سنجری ہند الولی عطا رسول خواجہ غریب نواز ثم اجمیری رحمۃ اللہ علیہ سے ہوتے ہوئے دلی نظام الدین محبوب الہی سے ہوتے ہوئے حضرت خواجگان حضرت خواجہ مرزا سردار بیگ صاحب قبلہ چشتی رحمۃ اللہ علیہ سے ہوتے ہوئے محمد بیگ صاحب قبلہ سید سلطان علی شاہ صاحب قبلہ بخاری رحمۃ اللہ علیہ سید عبداللہ حسین چشتی رحمۃ اللہ علیہ سید پلی حضرت خواجہ غلام رسول المعروف نائب رسول چشتی رحمۃ اللہ علیہ گروپ پلی شریف سے اداپور میرے پیر و مرشد حضرت خواجگان حضرت خواجہ محمد محبوب علی صاحب قبلہ چشتی نائبی مرزائی رحمۃ اللہ علیہ، ان کا جو عرس شریف ہے 41واں سال ہے. 41واں سال سے جو ہے میں اس آستانے کی اور اس عرس شریف کی خدمت انجام دیتا ہوں. میرے سجادہ صاحب میرے پیرزادے ہیں اور ان کی سرپرستی میں یہاں کے جو بھی تقاریب ہے ان کی سرپرستی میں مناتا ہوں. اور یہ عرس شریف میں حیدرآباد کے اور کرناٹک مہاراشٹر اور دیگر مقامات سے بھی جو ہے اس عرس شریف میں تشریف لاتے ہیں. حیدرآباد سے علماء دین، مشائخین عظام، سجادگان اور ہمارے مرزائی سلسلے کے اور نائبی سلسلے کے اور حیدرآباد کے تقریباً مشائخین عظام اس عرس شریف میں تشریف لاتے ہیں. اور اس میں عصر سے مغرب تک سندل مالک کا پروگرام رہیں گا اور اس کے بعد نماز مغرب کھانے کا انتظام رہیں گا اور بعد نماز عشاء جلسے کے بعد محفل سماع کا انتظام رہیں گا. اور سبھی حضرات سے بھی اور یہاں پر ہندو اور مسلم کوئی دوری نہیں رہتی اور ہندو مسلم سب جمع ہو کر ایک پلیٹ فارم پہ اس پروگرام میں شرکت فرماتے ہیں. ఇక్కడ మా
ఒక చిస్తియా పీఠకం హజరత్ ఖాజా మొయినుద్దీన్ చిస్తి హసన్ సంజరి హిందల్ వలియా తాయ్ రసూల్ ఖాజా గరీబ్ నవాజ్ గారి ఒక సిల్సిలా అక్కడి నుంచి ఇక్కడ బురుగుపల్లి హజరత్ ఖాజా నాయబ్ రసూల్ చిస్తి మిర్జాయి రహమతుల్లా అలే, అక్కడి నుంచి ఇక్కడ పెద్దాపురం హజరత్ ఖాజా మహమ్మద్ మహబూబ్ అలీ చిస్తి రహమతుల్లా అలే. ఆయన ఖలీఫా కాబట్టి ఆయన ఇక్కడ చేస్తుండే ఉర్స్ షరీఫ్ మా గురువుగారు. తర్వాత మా గురువుగారు ఐక్యమైన తర్వాత మా పీఠాధిపతి హజరత్ మహమ్మద్ మహమూద్ అలీ సాహబ్ ఆయన ఆధ్వర్యంలో నేను 39వ ఆరాధన ఉత్సవాలు జరుపుతున్నాను. ఇక్కడ ఈ సంస్థానానికి నేను ముతవల్లి అనగా ఇక్కడ షావా ఈ ఉర్సు ఇంతజాం వగరా అన్నీ చేస్తాను. ఇంట్లో హిందూ ముస్లిం భేదభావనం లేకుండా ఈ ఉర్సులా పాల్గొంటారు. హైదరాబాద్ పీఠాధిపతులు ఉల్మాయ్ దీన్ మరియు సజ్జాద్ ఖాన్ వీళ్ళందరి గిట్ట ఇక్కడ పాల్గొంటారు. వీళ్ళందరి గిట్ట భేద భావనం లేకుండా హిందూ ముస్లిం ఒక ప్లాట్ఫామ్ మీద జమ అయి అంతా కలిసిమెలిసి ఇక్కడ ప్రార్థన జరుగుతుంది. మా ఊరు లీడర్లు, మా ఊరు హిందూ ముస్లింలు గిట్ట అంతా కలిసిమెలిసి ఇక్కడ మంచిగా ప్రేమ భావకంతో వచ్చి పాల్గొంటారు. 24 తారీఖు ఫిబ్రవరి ఇక్కడ సాయంత్రం రేపు 5-7 దాకా గంధం వరిగినాం నడుస్తుంది. మళ్ళీ దాని తర్వాత భోజనాలు అన్నదానం జరుగుతుంది. దాని తర్వాత తఖ్రీర్ అవుతుంది. మళ్ళీ దాని తర్వాత జల్సా అవుతుంది. దాని తర్వాత ఖవ్వాలి ప్రోగ్రాం ఉంటుంది. అందరి గిట్ట ఇక్కడ పాల్గొంటారు. అందరికీ గిట్ట హిందూ ముస్లిం భేద భావనం లేకుండా అందరు ప్రజలకు నేను నా ఒక కోరిక, అందరూ ఈ ఉర్సులా వచ్చి పాల్గొని తీర్థ ప్రసాదము స్వీకరించగలరని నా యొక్క మనవి, నా కోరిక. शाबान की 25 सरकारी 24 बरोज़ पीर के दिन हज़रत ख्वाजा गुलाम रसूल अल मारूफ नायब रसूल चिश्ती मिर्ज़ाई रहमतुल्लाह अलैह का और हज़रत ख्वाजा मोहम्मद महबूब अली चिश्ती नायब रहमतुल्लाह अलैह का उर्स मनाया जा रहा है। इस उर्स शरीफ में अजमेर शरीफ से, गुलबर्गा शरीफ से, बिदर शरीफ से, हैदराबाद शरीफ से और सैयदपल्ली शरीफ से, बुरुकपल्ली शरीफ से और हमारे वटपल्ली शरीफ से, सिद्दीपेट शरीफ से, मंतूर शरीफ से, गुरुद्वारा शरीफ से और दिगर मकामों से, कोहित शरीफ से सज्जाद खान और ज़ाहिरीन इस उर्स शरीफ में तशरीफ़ लाएंगे। और सभी हजरात से मेरी गुजारिश है कि इस उर्स शरीफ में आकर सवाब दारन हासिल करें। उर्सुलो पटा अजमेर, गुलबर्गा, बीदर, हैदराबाद और सैयदपल्ली, बुरुकपल्ली మరియు వట్పల్లి, సిద్దిపేట్, మంతూర్, గుర్జువాడ, కోహీర్ ఇక్కడ కొన్ని గ్రామాల నుంచి పీఠాధిపతులు ఇక్కడ హాజరవుతారు. కాబట్టి వీళ్ళందరికీ నా యొక్క మనవి, ఈ ఉత్సవాల్లో వచ్చి పాల్గొని ఉత్సవాల విజయవంతంగా. నమస్కారం.